안녕하세요. 여기는 엄청나게 어두운 사막의 밤입니다. 저는 지금 여기 저희가 늘 통나무 들고 있거든요. 그리고 저기 보시면 불이 펴졌습니다. 제가 이 손전등으로 제가 하고 있어요. 없으면 이거고 이렇게 해야 안 됩니다. 이야. 불이 켜야 되는데. 이제 여기다 삼겹살을 먹을 겁니다. 아주 영롱하지 않습니까? 이따가 삼겹살도 먹을 겁니다. 삼겹살 먹을 때 보여드리겠습니다. 이따가 만납시다.